హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రుద్విన్ ఫార్మ్స్. ఫ్రెండ్స్, ముందుగా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోగలరు. ఈరోజు మన ఛానల్లో మంచి క్వాలిటీ కలిగిన పచ్చకాకి పుంజుని సేల్కి పెట్టడం జరిగింది. దీని హైట్ వచ్చి 23, వెయిట్ వచ్చి 3.5 kg, ఏజ్ వచ్చి 14 months, ప్లేస్ వచ్చి రాజమండ్రి. ట్రాన్స్పోర్ట్ అనేది అవైలబుల్ ఉన్న ఏరియాస్ మాత్రమే పంపిస్తామని క్లియర్గా చెప్పారు. కాకపోతే ట్రాన్స్పోర్ట్ ఎక్స్ట్రా. ఈ పుంజు ధర విషయానికి వస్తే 6,000 రూపీస్ చెప్తున్నారు. ఫ్రెండ్స్, మీలో ఎవరికైనా ఈ పుంజు నచ్చినట్లయితే టైటిల్లో ఇచ్చిన నెంబర్కి కాల్ చేసి ఫుల్ డీటెయిల్స్ తెలుసుకుని కొనుక్కోగలరు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.